హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు ఒక ఇంట్రెస్టింగ్ టాపిక్ గురించి తెలుసుకుందాం. అదేంటంటే లైఫ్ ఇన్ ద డెప్త్ ఆఫ్ ద సీ. అంటే సీలో మనకు కనబడే ఓషన్స్ కానీ సముద్రాలలో ఎంత లోతు ఉండిద్ది, అక్కడ ఉండే జీవులు ఎలా ఉంటాయి, ఎన్ని ఉంటాయి, అలానే అక్కడ జరిగే రియాక్షన్స్ ఏంటి, వాటి వల్ల జరిగే ఉపద్రవాలు మనం ఎలా ఎదుర్కొంటున్నాం అనేది ఈ వీడియోలో చూద్దాం. లెట్స్ స్టార్ట్ అవర్ వీడియో. లైఫ్ ఇన్ డీప్ సీ తెలుసుకునే ముందల మనిషి అనేవాడు మూన్ మీదకి, మార్స్ మీదకి కొన్ని వందల కిలోమీటర్ల దూరంలో ఉన్నా సరే వాటి దగ్గరికి వెళ్ళి వచ్చాం. కానీ కేవలం 4 నుంచి 10 కిలోమీటర్ల లోతు ఉన్న సీలోకి, ఈ సముద్రాల్లోకి మనిషి వెళ్ళలేకపోతున్నాడు. వెళ్ళిన వాళ్ళు తిరిగి రాలేకపోతున్నారు కూడా. ఇప్పటికీ ఇంత టెక్నాలజీ ఉన్నా సరే మనకి మిస్టరీగా ఉండిపోయింది ఈ లైఫ్ ఇన్ ద డీప్ సీ. మన భూమండలం అనేది 71% నీళ్ళతోనే కప్పించుంది. ఆ నీళ్ళల్లో ఎన్ని స్పీషీస్ ఉన్నాయి అంటే, ఎన్ని జీవరాశులు ఉన్నాయంటే, మన భూమి మీద కనబడే జీవరాశులు 5% కింద లెక్క వేస్తే ఈ డీప్ సీలో అంటే ఈ సముద్రంలో మిగతా 95% యొక్క జీవులు అనేవి బతికి జీవిస్తున్నాయంట. ఈ సీలో, ఈ సముద్రంలో ఉన్న ఈ 95 జీవులు ప్రతిరోజు కొత్తవి అనేవి మానవుడు తరతరాలు వెళ్ళే టైంలో జనరేషన్ టు జనరేషన్ తెలుసుకుంటూనే ఉన్నారు. కానీ దానికి ఎండ్ అనేది లేదు. మనం ఎవ్రీడే ఇన్వెన్షన్స్ అనేవి చేస్తూనే ఉన్నాం. కొత్త కొత్త జీవులు అనేవి పైకి వస్తూనే ఉంటున్నాయి. వాటి గురించి మనం తెలుసుకుంటూనే ఉన్నాం కూడా. ఈ నీళ్ళల్లో, ఈ సముద్రంలో కూడా లైట్ అనేది కేవలం 100 feet వరకే వెళ్ళగలదు. అక్కడి నుంచి లైట్ అనేది చాలా తగ్గిపోద్ది. అంటే టూ లైట్ వచ్చినప్పుడు ఎలా డార్క్ ప్లస్ లైట్ కనబడిద్దో అలా ఉండిద్ది. ఇంకా డౌన్కి వెళ్ళేసరికి టోటల్ డార్క్ ఎంత ఉందో కూడా మనం ఇప్పటికీ మన శాస్త్రవేత్తలు కానీ మన టెక్నాలజీ కానీ చెప్పలేకపోతుంది. ఎందుకంటే డెప్త్ ఆఫ్ ద సీ అనేది వెళ్ళే కొద్దీ కొన్ని టన్నుల ప్రెజర్ అనేది క్రియేట్ అవుతూ ఉండిద్దంట. అది గాలి కన్నా చాలా ప్రమాదకరమైంది. ఎందుకంటే ఆ ప్రెజర్ అనేది ఆటోమేటిక్గా దాన్ని లోపలికి తీసేసుకొని కన్వర్ట్ అయిపోతుంది కూడా. ఈ వాటర్ అనేది డౌన్కి వెళ్తూ ఉంటే, అంటే డీప్ వాటర్ ఉంటే అక్కడ కేవలం చిమ్మ చీకటి ఉండిద్ది. అలాంటి చీకటి ప్లేస్లో కొన్ని వేల రకాల జీవులు అనేవి బతికే ఉంటాయి. దాని జీవనం అనేది జరుగుతూనే ఉందంట. అవి చూడటానికి కూడా కొన్ని మినుగురు పురుగులు చూసారుగా, లైటింగ్ వచ్చాయి. అలాంటి స్పీషీస్ కూడా ఉంటాయి. కొన్ని చూసి కూడా ఆశ్చర్యపోతాం. ఎందుకంటే అవి అంత కొత్తగా డిజైన్ అయి ఉంటాయి, కొత్తగా మనకి కనబడతా ఉంటాయి ఆ డిజైన్స్ కూడా. మ్యాక్సిమం ఈ 2400 feet వరకు వెళ్తే ఈ సబ్మెరైన్స్ ఉంటాయి. ఇప్పుడు న్యూక్లియర్ రియాక్షన్స్ జరగటానికి మన దేశాలు అనేది సబ్మెరైన్స్లో పెట్టుంచుతారు. ఇవి మ్యాక్సిమం 2000 feet అంటే అప్పర్ లేయర్ నుంచి, వాటర్ ఒక అప్పర్ లేయర్ నుంచి 2400 feet వరకు ఆ సబ్మెరైన్స్ ఉంటాయి. ఆ లెవెల్లో దానికన్నా కిందకి వెళ్తే ప్రెజర్ ఎక్కువ అయ్యి ఆటోమేటిక్గా సబ్మెరైన్స్ కూడా కిందకి లాగేస్తాయి అంట. కానీ డెప్త్ అనేది ఇలా ఒక 4 kilometers ఆర్ 11 kilometers అని చెప్తున్నాం. అది ఎలా చెప్తున్నామంటే, మనకి తెలిసిన ఫార్ములాస్ అండ్ ఈ వేవ్స్ వల్ల మనం తెలుసుకుంటున్నాం. ఎందుకంటే మనం తెలిసిన ఫార్ములా ఏంటి? స్పీడ్ ఈజ్ ఈక్వల్ డిస్టెన్స్ బై టైం. మనం పంపించిన వేవ్స్ అనేది ఎంత స్పీడ్తో కిందకి వెళ్తాయో అంతే రిఫ్లెక్ట్ అయ్యి పైకి వస్తాయి. ఇది ఎకో వేవ్స్ ద్వారా మనం కనుక్కుంటాం. ఎంత స్పీడ్తో కిందకి వెళ్ళి ఆ వేవ్స్ అనేవి రొటేట్ అవుతాయో దాన్ని బట్టి మనం డిస్టెన్స్ అనేది క్యాలిక్యులేట్ చేసి మనం ఒక అంచనాకు మాత్రమే మన శాస్త్రవేత్తలు కానీ మనకు తెలియపరిచింది. అతిపెద్ద లోతు కలిగిన సముద్రం ఎక్కడుందంటే అది పసిఫిక్ ఓషన్లో ఉంది. ఈ పసిఫిక్ ఓషన్లో 11 kilometers డౌన్ వరకు ఈ ఎకో వేవ్స్ ద్వారా ఒక సిగ్నల్స్ పంపిస్తే అవి రిఫ్లెక్ట్ అయ్యి మనకి ఎంత డిస్టెన్స్లో ఉందనేది మనం తెలియపరిచింది. అలానే ఎంత లోతు ఉందనేది తెలుసుకుంటానికి మనిషి కూడా వెళ్ళటానికి ట్రై చేశారు. కానీ మ్యాక్సిమం ఈ 35,818 feet యొక్క డౌన్ మాత్రమే సీ లెవెల్కి వెళ్ళి వచ్చారు. ఇప్పటి వరకు అదే రికార్డు కూడా. ఇప్పుడు ఈ సముద్రాల్లో కూడా ట్రీస్ అనేవి ఉంటాయి. అంటే డెత్ నుంచి ట్రీస్ అనేవి మొలుస్తాయి, నెలలో బతికే ట్రీస్. వీటిని కెల్ప్ ఫారెస్ట్ అంటాం. ఈ ట్రీస్ కూడా పెరిగి అంటే
పర్ డేకి దాదాపు 2 feet పెరుగుతాయి అంటే ఇది అంత ఫాస్ట్ గ్రో అయ్యి కొన్ని రోజులకి మన నీళ్ళ లెవెల్కి కూడా వచ్చేసి మనకు కనబడతా కూడా ఉంటాయి. ఇవేంటంటే ఫ్లడ్స్ టైంలో ఆ ఫ్లడ్స్ని ఒక ఫోర్స్ని ఆపుతాయి. కొన్నిసార్లు అవి కూడా బ్రేక్ అయిపోయి మనకి పైన లేయర్స్ మీద కనబడుతూ ఉంటాయి. అలానే డీపర్ లేయర్కి వెళ్ళేసరికి అంటే ఈ సీకి డీపర్ లేయర్లో ల్యాండ్లా ఉంది కదా, అక్కడ నెంబర్ ఆఫ్ టాక్సిక్ గ్యాసెస్ అనేది రిలీజ్ అవుతాయండి. అలానే లావా కూడా రిలీజ్ అవుతూ ఉంటుంది. అక్కడ చాలా వేడిగా ఉండిద్ది. కానీ ఈ నీళ్ళు అనేవి ఉండే కొద్దిగా పైకి వచ్చేసరికి చల్లబరిచే ఉంటాయి. కానీ డౌన్కి వెళ్తే ఈ నీళ్ళు కూడా వేడిగానే ఉంటాయి. ఎప్పటికప్పుడు అవి బర్నింగ్ సెన్సేషన్ ప్లస్ టాక్సిక్ గ్యాసెస్ కూడా రిలీజ్ చేస్తూ ఉంటాయి. కిందకి వెళ్తే మనం బతకలేం కూడా. అక్కడున్న స్పీషీస్ దానికి అనుగుణంగా బతికేవి కాబట్టి అక్కడ నివసిస్తున్నాయి. అసలు మెయిన్గా జీవం అనేది మొదలైంది కూడా ఆ వేడి ఈ నీళ్ళు కలిపి ఉన్న ప్రదేశం నుంచే స్టార్ట్ అయిందని కూడా అసంప్షన్స్ కూడా ఉన్నాయి. మనకి ఓషన్స్ ద్వారా రెయిన్ఫాల్ వస్తుంది. అలానే ఈ ఓషన్స్ ద్వారా 70% ఆక్సిజన్ కూడా మన జీవన రాశి అనేది జీవనం అనేది జరగటానికి కారణం అవుతుంది. మనకి ట్రీస్ నుంచి వచ్చే 30%, మిగతాది ఈ ఓషన్స్ ద్వారా వచ్చే ఆక్సిజన్ ద్వారానే మనం నివసిస్తున్నాం. ఈ వాటర్ కూడా లోపల జరిగే కెమికల్ రియాక్షన్స్ వల్ల మనకి ఆక్సిజన్ రిలీజ్ చేసి ఈ సీలో 4000 feet నుంచి డౌన్కి వెళ్తా ఉంటే కొత్త స్పీషీస్ అనేవి మనం కనుగొంటాం. అవి మనం ఊహించిన దానికన్నా చాలా భిన్నంగా ఉంటాయి. మనం ఊహించిన దానికన్నా పెద్దగా ఉండొచ్చు అండ్ పట్టుకుంటే ఊడిపోయేంత డెలికేట్ కూడా ఉంటాయి. మనకు తెలియని చాలా ఇన్ఫర్మేషన్ అనేది ఈ డీప్ సీలో ఉందనేది మన సైంటిస్టులు ఎవ్రీ ఇయర్ దాని మీద పరిశోధన చేస్తూనే ఉంటున్నారు. మీకు తెలుసా, ఒక అంచనా పరంగా ఈ డీప్ సీలో దాదాపు 2 కోట్ల కేజీల బంగారం అనేది అవైలబుల్ ఉందంట. కానీ మనం అంత ప్రెజర్ మెయింటైన్ చేసే తీలేము. అంత ప్రెజర్ కూడా మనం తట్టుకోలేము. కిందకి ఏ వస్తువు వెళ్ళినా సరే దాంట్లో తీసేసుకునేది, అంత ప్రెజర్ ఉంది దాంట్లో. సో మన మనుషులు భూమి మీద, ఆకాశంలో, లేకపోతే అదర్ ప్లానెట్స్లో ఏమున్నాయో తెలియపరిచారే కానీ ఈ సీ యొక్క భూగర్భంలో ఏమున్నాయో తెలియపరచలేకపోతున్నాడు. అలానే దాని దగ్గరికి వెళ్ళిన ఏ వస్తువు అయినా సరే దాంట్లో కలిసిపోవాల్సింది. ఇలా కొన్ని వేల జీవులు అనేది ఈ సముద్రంలో జీవిస్తున్నాయి. కొన్ని వేల ఉపయోగాలు కూడా మన భూగ్రహానికి అందిస్తుంది. కానీ దీనికి మనం చేసే ఆపద ఏంటో తెలుసా? మనం దాదాపు 800 కోట్ల కిలోల ప్లాస్టిక్ అనేది పర్ ఇయర్ సముద్రాల్లో వదిలేస్తున్నాం. దీనివల్ల ఎన్నో స్పీషీస్ కూడా చచ్చిపోతుంది. దీనివల్ల లోపల జరగాల్సిన కెమికల్ రియాక్షన్స్ జరగక ఒక్కసారిగా అది ఉప్పులా కూడా మన వైపు రావచ్చు. ఇది ఒక్కటే కాదు, ప్లాస్టిక్ అనేది కాదు, ఇండస్ట్రియల్ వేస్ట్ అని. అలానే మన బతకడానికి ఎక్కువగా ఉన్న చేపలు తీసేస్తాం. చేపలు తక్కువైపోయినా సరే వాటర్లో రియాక్షన్స్ కూడా జరుగుతాయి. అందుకే మనం ఎంత జాగ్రత్తగా ఉంచితే మనం అన్ని తరాలు బతకగలం. మనం ఎంత వేస్ట్ చేస్తే ముంపు కూడా అంతే త్వరగా మనని తాకిద్ది. సీ గురించి తెలుసుకోవాలనుకుంటే ఇంకా చాలా తెలుసుకోవచ్చు. మనం ఒక డీప్గా ఇంకో వీడియో కూడా చేద్దాం. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. అలానే ఇలాంటి ఇంట్రెస్టింగ్ వీడియోస్ ఫాలో అవ్వాలనుకుంటే మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్. థ్యాంక్ యూ.